বর্তমানে জমানার মধ্যে আল্ট্রা মডার্ন এই যে আইয়া ছোট ছোট যে বাচ্চা বাচ্চিরা, কেউরর বাইগনা, কেউরর বাগনি, কেউরর ছেলে মেয়ে, ছোট বইন ভাই, এমন এক সিচুয়েশন অইছে যে ছোট ছোট বাচ্চা আর বাচ্চিরারে যেই পরিমাণে ইংলিশ মিডিয়াম স্কুলো বাচ্চাইন্তর মেহনত চলের, এই পরিমাণে সুবাহি মক্তবর মেহনত চলের না। খুব জরুরি এক বাচ্চায় various types of languages, বিভিন্ন ভাষায় বাচ্চা শিক্ষিত অইতো খুব দরকার আছে, মাশাআল্লাহ। কিন্তু এখন দেখা যায় বাচ্চাইন্তরে ইংলিশে খাইলার, ইংলিশ ভাষায়, ইংলিশ ওয়ার্ডসে অনেক প্রনাউন্সিয়েশন করতে গিয়া বাচ্চা আরবি হরুফগুলা ফাউরিলার। আসসালামু আলাইকুম ঘরো নাই, ই বাচ্চায় ঘরো ঢুকিয়া কর হাই, জেজাকাল্লা নাই, আলহামদুলিল্লাহ নাই, কর ওয়াও। ছোট ছোট বাচ্চা বাচ্চিন্তরে মোবাইল দেওয়া অর। কানো যাও? এই বাচ্চা বাচ্চিন্তরে মোবাইল দেওয়ার কারণে আইজ থাকি 15-20 বছর আগে যুবক ছেলে যুবতী মেয়ে অওয়ার বাদেও আম্মা আব্বার চেহারা বায় চাইতা না, ডরাইতা। এখন দেখবা 4 বছর, 5 বছরর, 6 বছরর বাচ্চা বাচ্চিন্তে আম্মার বায় চউখ রেঙ্গাইয়া চাইন। ইটার কারণ অইলো মোবাইলর রেডিয়েশনর পাওয়ারে বাচ্চাইন্তর দিমাগর মধ্যে এফেক্ট করে। আর এই মোটু পাতলু সহ স্পাইডারম্যান ইত্যাদি বিভিন্ন ভিডিওসগুলা বাচ্চারার মাথার মধ্যে দৌড়ায় এবং বিভিন্ন ভিডিও দেখার কারণে বাচ্চাইন্তর দিমাগ অত্যন্ত সংকুচিত অয়। যার লাগিন এই বাচ্চাইন্তর উপরে আম্মা আব্বার হক অইলো 1 নম্বরে মোবাইল থাকি বাঁচানি। 1 নম্বর হক এই ডেঞ্জারাস মোবাইল থাকি বাঁচানি। অনেক ছোট ছোট বাচ্চাইন্তর খানি অয় না মোবাইল না দেখলে, ঘুমায় না বাচ্চা মোবাইল না দেখলে। আমি পাইছি লেট্রিন অয় না পর্যন্ত বাচ্চা মোবাইল না দেখলে। নাউজুবিল্লাহ। কি কন্ডিশন আইলো ভাই? আর মোবাইলর ভিতরে কমেডি ভিডিওসগুলা বেশি। আপনে ইউটিউব সার্চ করইন না, আলিফ বা তা সা থাকি লাগাইয়া বিভিন্ন মাসনুন দোয়া অকল আছে ইউটিউবর মধ্যে, ইগুন বাচ্চারে আপনে দেখাইন না। আপনার হক অইলো, যেহেতু মোবাইল আই গেছে, দুধ এবং কেরাসিন দুটা ভর্তি মোবাইলর ভিতরে, আপনে দুধটা বাছিয়া দেইন না বাচ্চারে। বাচ্চার কান্দা বন্ধ করতা করি একদিকে প্লাস্টিক এবং লুয়া খাওয়াইতরা, কুরকুরি, পটেটো ক্র্যাকার্স বা পাঞ্জাবি তরকা ইত্যাদি, ইটা প্লাস্টিক এবং লুয়া। বাচ্চাইন্তর পেট নষ্ট অর, একদিকে কান্দা বন্ধ করতা, আর একদিকে বাচ্চারে মোবাইল দিয়া দিমাগ নষ্ট কররা। সায়েন্টিফিক সলিউশন অইলো, দেহ বিজ্ঞানী অকলে ফরমাইতরা, এক ছোট বাচ্চার, কমপক্ষে 3 বছরর বাচ্চার শরীর থাকি 3 মিটার দূরই আপনে মোবাইল রাখতা রাত্রে ঘুমাইবার সময়। বাচ্চা ঘুমাইতেও মোবাইল, সকালেও মোবাইল। আর এই বাচ্চায় যে পরিমাণ সময় স্কুলো দেওয়া অর, মক্তবো ইলা সময় দেওয়া অয়নি। তুরা মাতউক্কা না। আমি মোটেও লম্বা করতাম না, এই বিষয়র উপরে তুরা আলোচনা করমু। আর আল্লায় তৌফিক দেইন যুদিন আমারে, আমি রামাদান শরীফো আলহামদুলিল্লাহ আমরার এদিকে ভ্রাম্যমাণ কোরআনে করিমর তফসির চলে, আস্তা রমজান মাস তফসির চলে। তো রমজান মাস একদিন আমি আইয়া তারাবিহর নামাজ অনো পড়িয়া আপনারারে সময় দিমু 1 ঘন্টা, আল্লায় তৌফিক দেইন যুদি আমারে। আলোচনার ভিতরে দিয়া আমি ফোনে যোগাযোগ করিয়া সময়টা লইয়া তারাবিহর বাদে আমরা ইবা তফসির চলে আলহামদুলিল্লাহ 1 ঘন্টা। আর আমি আজকে সময় দিতে পারতাম নায়, মুখতসর মাতিমু, তুরা ধ্যান দিবা না নি ইনশাআল্লাহ? এই বাচ্চা আর বাচ্চিন্তরে যে পরিমাণ সময়, লম্বা সময় 6 ঘন্টা দেওয়া অয় স্কুলর মধ্যে, ইলা মক্তবো দেওয়া অয়নি, 1 ঘন্টা পাওয়া যায় না। বাচ্চারে যে শিখানি অয়, হাট্টিমা টিম টিম, তারা মাঠে পাড়ে ডিম, তাদের খাড়া দুটো শিং, তারা মাঠে পাড়ে ডিম, শিখানি অয় না নি? কইন চাইন ই বাচ্চায় এই কবিতাটা জীবনে কেমন কামো লাগবো তার? কউক্কা আপনারা, কেমন কামো লাগবো? A square plus twice AB plus B square, A plus B whole square. বাচ্চায় শিখিল, matric higher secondary দিল, সায়েন্স স্ট্রিম লইয়া পড়িল, মাশাআল্লাহ, bio science, pure science করলো, আরো বউত অ্যাডভান্স অইল। অইয়া জীবনে কেমন দিন লাগবো আপনার A square plus twice AB plus B স্কোয়ারটা? যদি হে সার্ভিস করে, বিএসসি অয়, এমএসসি অয়, তো স্কুলো লাগবো বাচ্চাইন্তরে পড়াইতে সময়, ডেইলি লাগবো নি? আপনারা কিতা করতরা ইনো ভাই অকল? তুরা বাদে চা দেইন না, তুরা বাদে চা দেইন, আমার মাত শেষ। সবে চা খাইয়া যাইবা ইনশাআল্লাহ। খুব দরকার আছে চার, টিফানি ভাব যায়, কিন্তু দুর্ভাগ্য আমারও, সৌভাগ্য কওয়া লাগবো, আল্লাহর হুকুম অইছে অলা, দুর্ভাগ্য কওয়া মুনাসিব অইতো না। আমিও চা আনাই লই, কারণ শুনতে কইমু একটা, হুনবা আর একটা। টিফানি ভাব আইলে চা খাওয়াটা উচিত, আমিও আনাই, কিন্তু মজলিসো বানাই লই, আনাই লই, কিন্তু আজকে বাধা দিয়ার সময় কম, আমার কন্ডিশন বেশ ভালা না। তো ই অবস্থায় বাচ্চায়, এই বাচ্চারে যে আপনে শিখাইলা, শিখাইন আপনে, ইংলিশ ভাষার দরকার আছে। স্টেশনো গেলে, এয়ারপোর্টো গেলে, আউট অফ কান্ট্রিত গেলে ভাষার দরকার পড়ে। এই জমানাত বিভিন্ন ভাষায় বাচ্চা পারদর্শী অইতো, কিন্তু ইগিওরুনে ভাষায় খাইলার, ইংলিশ ভাষায় বাচ্চারে খাইলার, আইন এবং হা উচ্চারণ অর না, দদ আর তার জ উচ্চারণ অর না। এই বাচ্চার নবীর লগে মহব্বত আর না নু, আল্লাহর লগে মহব্বত আর না, কোরআনর লগে মহব্বত আর না। আপনার হুকুক থাকি একটা হক অইলো বাচ্চারে ইসলামর দিকে ধাবিত করতা, তার ইংলিশ দিয়া মক্কা চিনাইন, ইংলিশ দিয়া মদিনা চিনাইন, ইংলিশে দোয়া করা শিখাইন, ইংলিশে সুবহানাল্লাহ আলহামদুলিল্লাহর তর্জমা শিখাইন। বাচ্চারে ওই দিকে আপনে মোটিভেট করইন, কারণ বাচ্চা মোটিভেটেড অর না। কারণ হে স্কুলো যার, স্কুলো যাওয়ার মানে তার যে ড্রেস, তার জিওমেট্রি বক্স, তার টিফিন বক্স সব লইয়া হে যায়। হে জানের আমার আম্মা আব্বায় হোমওয়ার্ক না করলে আমারে গাইলাইবা। কিন্তু এই হোমওয়ার্কর বাদে যে বাচ্চায় পড়ের, জীবনের শেষ নিঃশ্বাস পর্যন্ত এই পড়া কামো দিবো নি? তুরা মাতইন না। কিন্তু রোজানা এক মুমিন মুমিনা, আকিল আকিলা, বালিগ বালিগা, আল্লাহর বান্দা বান্দির লাগিন রোজানা 32 বার সূরা ফাতিহা পড়া ওয়াজিব। 32 বার রোজানা 32 রেকাত নমাজ আপনার পড়াও লাগবো। 32 রেকাত নমাজর মধ্যে 32 হিসাব করইন, ফজরর সুন্নত দুই রেকাত, ফরজ দুই রেকাত, কত রেকাত অইলো? জোহরর চাইর, চাইর দুই 10, আর ফজরর চাইরে 14, আসরর চাইর রেকাত ফরজ 18, মাগরিবর তিন রেকাত ফরজ 21, সুন্নত দুই রেকাত 23, এশার ফরজ চাইর রেকাত 27, এশার সুন্নত দুই রেকাত 29, উইতিরর ওয়াজিব তিন রেকাত, কত অইলো? 32। 29 আর তিনে 32। এই 32 রেকাত নমাজ একজন আকিল বালিগ মানষর লাগিন পড়াও লাগবো, না পড়লে অইতো নায়। রোজানা 32 রেকাত নমাজর মধ্যে 32 বার পড়া লাগে আলহামদুলিল্লাহি রব্বিল আলামিন। রবরে ডাকা লাগে ফাতিহার মাধ্যমে 32 বার রোজানা। কতদিন? মৌতর অক্ত পর্যন্ত, মৌতর সময়র অক্ত পর্যন্ত পড়া লাগবো। ঈদর আগর দিনও লাগবো, ঈদর দিনও লাগবো, শবে বরাতও লাগবো, শবে কদরও লাগবো, জিলহজ্জাতও লাগবো, জিলকাদাতও লাগবো, রজবও লাগবো, মার্চও লাগবো, নভেম্বরও লাগবো। অসুস্থ অইলেও আপনার লাগবো, আপনে ইশারা করিয়াও অন্তত পড়া লাগবো। লাগবো না, না? 32 বার সূরা ফাতিহার মধ্যে রব ডাকা লাগে। রুকুর মধ্যে গিয়া সুবহানা রাব্বিয়াল আযীম তিন 32-এ 96 বার কওয়া লাগে। রুকুত থাকি উঠিয়া রাব্বানা ওয়ালাকাল হামদ, ইনো 32 বার কইবা আপনে 32 রেকাতে। আবার সিজদার মধ্যে গিয়া সুবহানা রাব্বিয়াল আ'লা, আল্লাহ রাব্বুল আলামিনর তাইন যেন উলুউন ফি শানিহি, উলুউন ফি কিবরিয়াইহি, উলুউন ফি জাতিহি, আল্লাহর বড়াই বয়ান করবা আপনে সিজদার মধ্যে গিয়া, ইনো তিন 32-এ 96 বার। ইবায়দি 32 আর 32-এ 64, রুকু এবং সিজদা মিলাই 192 বার, তার মানে কমপক্ষে কমবেশ 250 বার নমাজর ভিতরে রবরে ডাকা লাগে। সুবহানাল্লাহ। আস্তা জিন্দেগি আপনে রবরে ডাকাও লাগবো, 32 বার আপনে সূরা ফাতিহা পড়াও লাগবো। আর যেই জাগার মধ্যে আপনে do did done, go went gone, come came come, কেমন কওয়া লাগবো? মউত পর্যন্ত কওয়া লাগবো নি? মউতর সময় কালিমা নসিব অইতো নায়। যদি আল্লাহর বান্দায় দুনিয়ার শিক্ষা অর্জন করিয়া, শুধুমাত্র দুনিয়ার শিক্ষা অর্জন করিয়া, দুনিয়ার মাল অর্জন করিয়া, দুনিয়ার মালর মধ্যে ডুব লাগায়, আল্লাহর মহব্বত থাকে না, আল্লাহর ভাষায় ইগু মানুষও নায়। কিতা নায়? আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান, আল্লামাহুল বায়ান। আমার আল্লায় রহমানে কোরআনে করিমর শিক্ষা দিয়া এর বাদে মানুষ বানাইছইন। আল্লামাল কোরআন, খালাকাল ইনসান, আল্লামাহুল বায়ান। এর বাদে আশরাফ মানুষ হিসাবে, আমরারে উত্তম হিসাবে, আমরারে জুবান দি মাত শিখাই লইছইন। একটা জানোয়ারর, একটা বিড়ালর, একটা কুকুরর, একটা শৃগালর, একটা মহিষর, একটা গাধার, একটা হাতির, একটা মুরগির, একটা হাঁসর, একটা পাখির, একটা প্রজাপতির, একটা ফিফড়ার কিয়ামতর দিন জবাব দিবার কিচ্ছু নাই। আল্লাহর সামনে খাড়া অইবার কুনু তার জরুরত নাই। জাহান্নামর আযাবর শঙ্কা তার নাই। জন্নতর তামান্না জানোয়ারর আছে নি? তোরা মাতইন না। একমাত্র মানুষ আমরা, যারারে আল্লায় জুবান দিছইন, আমরা আল্লাহ কইতাম পারিয়ার, আমরা সুবহানাল্লাহ কইতাম পারিয়ার, আমরা আলহামদুলিল্লাহ কইতাম পারিয়ার, আমরা লা ইলাহা ইল্লাল্লাহ কইতাম পারিয়ার। আল্লাহ সুবহানাহু ওয়া তাআলা দুই ফরিস্তার মাধ্যমে, দুই ফরিস্তার মাধ্যমে, إذ يتلقى المتلقيان عن اليمين وعن الشمال, এই দুই ফরিস্তার মাধ্যমে সাক্ষী বানাইয়া রাখছইন। কিয়ামতর দিন দেখমু আমরা কুন আম্মার, কুন আব্বায় বাচ্চার বাচ্চিন্তর তলে ইনভেস্টমেন্ট কররায়, বার্থডে পার্টির লাগিন অনেক আব্বার আম্মায় লক্ষ টেকা খরচ করিলে, ম্যারেজ অ্যানিভার্সারিত অনেক স্ত্রী আর স্বামীয়ে লক্ষ টেকা খরচ করইন, কিন্তু বাচ্চারে ফাতিহা শিখাইবার লাগিন আত্তাহিয়াতু শুদ্ধ নায়। আমরা রাজনগর, মাশাআল্লাহ, আমরা ভ্রাম্যমাণ তফসিরর লগে নমাজ, অজু, আজানর ট্রেনিং সেন্টার করছি। যেই ট্রেনিং সেন্টার করার বাদে অনেকর শরম ভাঙ্গিছে এবং তাইন আইয়া মুরব্বি আত্তাহিয়াতু শুদ্ধ নায় দেখা যায়, আল্লাহুম্মা ইন্না নাস্তাইনুক শুদ্ধ নায় দেখা যায়। অনেক নওজোয়ান যুবক ভাই অকল, জেসিবির ড্রাইভার, ট্রিপারর ড্রাইভার, তাইন কিতা করইন? আড্ডা দেইন, জুয়ার আড্ডার মধ্যে যাইন, পাবজি খেলাইন, ফ্রি ফায়ার খেলাইন, ফাতিহা শুদ্ধ নায়, অজু শুদ্ধ নায়। আমার ভাইয়াইন্তরে ধরি ধরি নিয়া ট্রেনিং সেন্টারো নিয়া আজানর ট্রেনিং, অজুর প্র্যাকটিক্যাল ট্রেনিং, নমাজর ট্রেনিং দেওয়ার কারণে ওয়াজ তো অইতো, মাশাআল্লাহ, বছরো ওয়াজ অইতো, কিন্তু ওয়াজ একদিনে সারা কামিয়াবি আইতো নায়। এই ট্রেনিং সেন্টার মাসো একদিন করলে ফায়দা অলা অয়, অলা অয়। আমি তো একটা আরজ রাখমু, একটা আমি আপনারারে মশওয়ারা দিয়া যাইতাম চাইমু যে আপনারা মাসো অন্তত উলামায়ে কেরাম অকল জমাইয়া ট্রেনিং সেন্টার করইন, প্র্যাকটিক্যাল নমাজ, প্র্যাকটিক্যাল আজান, প্র্যাকটিক্যাল অজুর ট্রেনিং সেন্টার করউক্কা, দেখবা অনেকর গলতি ধরা পড়বো, আর সবে অ্যাডমিশন লইবো আইয়া, মউতর আগে অন্তত নমাজটা শুদ্ধ অইবো। অনেকর অজু শুদ্ধ নাই, অজুর ফরজ জানইন না, গুসলর ফরজ জানইন না, রুকু সিজদার সিস্টেম জানইন না, কওমা জানইন না, জলসাও জানইন না। দুস্ত অকল, বুজুর্গ অকল, এই বাচ্চা বাচ্চিন্তর দিশা এখন দেখাইয়া দিতা আপনে। তোরা শুনবে যদি আয়, তোরা শুনবে যদি আয়, নাবালেগ সন্তান নেকি পায় রে বাপ মায়। সন্তান যখন হেঁটে হেঁটে মক্তবেতে যায়, পাড়ায় পাড়ায় 10টি নেকি পায় বাপ মায়। সুবহানাল্লাহ কইতা না নি? তোরা শুনবে যদি আয়, নাবালেগ সন্তান নেকি পায় রে বাপ মায়। বসে যখন মক্তবেতে দিনি দরসগায়, বসে যখন মক্তবেতে দিনি দরসগায়, মাতা পিতার অসীম গুনাহ মাফ হইয়া যায়। তোরা শুনবে যদি আয়, নাবালেগ সন্তান নেকি পায় রে বাপ মায়। আম্মা আব্বার হক অইলো বাচ্চারে কোরআনে করিমর শিক্ষা দেওয়া, দিল অখান ভিজানি। এখন বাচ্চার দিল অইগেছে শুকনা। এখন বাচ্চায় শুধুমাত্র ইংলিশ পোয়েম পড়ের, শুধুমাত্র বাংলা কবিতা পড়ের, আল্লাহর কালামর লগে মহব্বত নাই। কারণ হে দেখের আমার আম্মা এবং আব্বায় ইনভেস্টমেন্ট কতরা কম, মক্তবর মধ্যে টেকা কম লাগাইন, স্কুলর মধ্যে বেশি লাগাইন। আমার আম্মা আব্বায় আমার ভর্তি ফিস থাকি লাগাইয়া মান্থলি ফিস, টিউশন ফিস দিলে তারা হাজার হাজার টেকা, আর মক্তবো 100-200 টেকা আমার আম্মা আব্বায় দেইন না। দুস্ত বুজুর্গ আহবাব, এই বাচ্চা বাচ্চির দিমাগর ভিতরে ঢালিয়া দেওয়া অর দুনিয়ার শিক্ষা অইলো গি মেইন, ইঞ্জিনিয়ার বনা মেইন, ডক্টর বনা মেইন, লয়ার বনা মেইন, সার্ভিস করা মেইন, বড় বিজনেসম্যান অওয়া main, bio science, pure science করা মেইন, মাস্টার্স করা মেইন। অখান বাচ্চার দিলো ঢালিয়া দেওয়া অয়, আমার আল্লায় কইতরা এগু মানুষও নায়। তারে কোরআনর শিক্ষা দেইন, কোরআনর তালিম দেইন। কোরআনর তালিম দেওয়ার বাদে মেট্রিক পরীক্ষা দেনেওয়ালা, হায়ার সেকেন্ডারি পরীক্ষা দেনেওয়ালা, দুনিয়ার শিক্ষা অর্জন করিয়া জন্নত পাইবায়। আগভাগে ঘুমাও, আগভাগে উঠো, তাহাজ্জুদ চাইর রাকাত পড়ো, কও, "আল্লাহ, দুনিয়ার শিক্ষায় শিক্ষিত বানাও, তবে আমারে দিনদার বানাইয়া ডক্টর বানাও, দিনদার বানাইয়া ইঞ্জিনিয়ার বানাও, দিনদার বানাইয়া লয়ার বানাও, দিনদার বানাইয়া বিজনেসম্যান বানাও।" অউ আপনে কামিয়াব অইলা। কইন না সুবহানাল্লাহ। আম্মার আব্বার বদলি গেছে এখন, কারণ বাইচ্চা এখন স্থিতিস্থাপকতা অইতো, এখন স্ট্যান্ড করতে হবে, তার পাওর মধ্যে উবাইতো বলে। নাউজুবিল্লাহ বলতো। ইগুরে খাড়া করনেওয়ালা কে ভাই? খাড়া করনেওয়ালা কে? নিজর পাওয়ে নিজে খাড়া অওয়া হিকো, এখান কইন না, কবিরা গুনা। ইগুরে খাড়া করনেওয়ালা আল্লাহ, জিসমানি হাইসিয়তে খাড়া করনেওয়ালা আল্লাহ, মালি হাইসিয়তে খাড়া করনেওয়ালা আল্লাহ, ইজ্জতর হাইসিয়তে খাড়া করনেওয়ালা আল্লাহ। ও আমার আল্লাহ, আমার আম্মা আব্বারে মাফ করিয়া দেও। আমার আম্মার আব্বায় হক আদায় করছলা, আমারে মসনুন দোয়া শিখাইয়া দিছলা। আম্মা নাই, আব্বা নাই, আজকে কবরো আইয়া আমি ছেলে কইয়ার, আর ঘর থাকি আমি মেয়ে কইয়ার, রাব্বিরহামহুমা কামা রাব্বায়ানি সগীরা। এখন বাইচ্চা খালি জপিছে, "Delhi is the capital of India, Delhi is the capital of India, Dispur is the capital of Assam." আল্লাহ, অউ উছিলায় আমার মারে মাফ করি দেয়। আসো কেনে? এখন আসো রায়, দুনিয়ার শিক্ষা দেও, কুনু অসুবিধা নাই। আসসালামু আলাইকুম ঘরর মধ্যে নাই। যার কারণে ইমাম তাহাবি ফরমাইছলা, যে ঘরর মধ্যে সালাম ঢুকে, ই ঘর থাকি তালাক শব্দ বার অইয়া যায় গিয়া। সুবহানাল্লাহ। সালামে শান্তি আনে, অশান্তিয়ে তালাক ডাকিয়া আনে নানি? মাতো না কেনে? ও দোস্ত বুজুর্গ আহবাব, আল্লাহ রব্বুল আলামিনে আমরার বাইচ্চা বাইচ্চিন্তরে দিনদার বানাইবার লাগিন, নেককার বানাইবার লাগিন, فأما من أعطى واتقى وصدق بالحسنى فسنيسره لليسرى। সুন্দর সুন্দর গুণে গুণী বানাইবার লাগিন আম্মা আব্বা তৈয়ার অওয়া লাগবো। নাম্বার ওয়ানে দিলো আনা লাগবো, আল্লাহ, আমি ইনভেস্টমেন্ট কম করিয়ার মাদ্রাসার লাইনে, মক্তবর লাইনে, কোরআনর লাইনে, নমাজর লাইনে। ও আমার আল্লাহ, আমার বাইচ্চা বাইচ্চিন্তরে দিনদার বানাইবার লাগিন আমারে এগ্রেসিভ মুড লইয়া আউগাইয়া আইয়ার নিয়ত বদলাইবার তৌফিক দেও। সারে কউক্কা আল্লাহুম্মা আমিন। ঘরর মধ্যে সালাম নাই, ই বাইচ্চারে ইংলিশ শিখাইতরা, এ ফর আল্লাহ শিখাইন না। আপনার হক অইলো ইংলিশ দিয়া আল্লাহ চিনাইন না আপনে। বাইচ্চা যখন ইংলিশ পড়ের, বি ফর বয় নায়, বি ফর বিসমিল্লাহ, Q for queen নায়, Q for Quran. Gold Medina, oh my sweet Medina, gold Medina, oh my sweet Medina. Medina মক্কা চিনাইন না ইংলিশ দিয়া, সুবহানাল্লাহ কইন না। Gold Medina, oh my sweet Medina, I cannot forget you, dear Medina. Medina is a nice heaven in all over the world. There is no nice city without Medina. There is no nice city without Medina. I cannot forget you, dear Medina. Gold Medina, oh my sweet Medina. I cannot forget you, dear Medina. বাইচ্চার দিমাগর ভিতরে আল্লাহ, আল্লাহর রসুলর মহব্বত, মদিনার মহব্বত, মক্কা মুআজ্জমার মহব্বত ডালিয়া দেইন না আপনে। আপনে দেইন না। টুইঙ্কল কইলা বাবা, twinkle twinkle little star, ওগু কইলাও। নাউজুবিল্লাহ কউক্কা না। হ্যাঁ, বাইচ্চারে পড়াইন, ভাষা শিখউক, ভাষা তারে খাউক না। দুনিয়া আর দিন, নৌকা আর পানি, নৌকায় কয় পানি, তুই থাক তলে, আমার বুকুত হামাইস না, আমারে ডুবাই দিবে। দ্বীনে ইসলাম থাকতো উপরে, দুনিয়া থাকতো তলে। ইখান লাগবো, সার্ভিস লাগবো, বিজনেস লাগবো, মাল লাগবো, কিন্তু মালে নু ধ্বংস করবো দ্বীন না থাকলে। ألهاكم التكاثر حتى زرتم المقابر। ইহা তক কে মানুষ কবরো যাইবো গিয়া মালর মহব্বতে, কসরতে মাল, বেশ মাল লাগে, বেশ ইজ্জত লাগে, হ্যাঁ, বেশ তাআরুফ লাগে, বেশ পরিচয় লাগে, বড় গদি লাগে, সুন্দর গাড়ি লাগে, বিরাট বালাখানা লাগে, কইতে কইতে কবরো যায় গিয়া পরিবর্তন অয় না। আল্লাহ আমরারে বুঝবার তৌফিক দেও। সারায় কউক্কা আল্লাহুম্মা আমিন।